전라북도 힐링 여행지 탑5 전통과 자연이 어우러진 여행. 전주 한옥마을, 국내 최대 규모의 전통 한옥마을. 군산 근대역사 문화거리, 영화, 드라마 촬영지로 유명한 곳. 전급 내장산, 사계절 내내 아름다운 트레킹과 원시림 숲길로 유명. 진안 마이산, 동석봉과 암석봉 두 개의 독특한 봉구리. 우주 태권도원, 국내 유일의 태권도 테마 복합 공간. 여러분은 어디로 가고 싶나요? 우리 함께 떠나봐요.